sneeze, 재채기 하다. 순이가 츠 하면서 재채기 하는 거예요. 스니츠 해보세요. 스니츠, 스니츠, sneeze, 재채기 하다. 연습할 때 츠 해야 돼요. uphold, 위에 유지한다. 사람을 위에 유지시킨다. 힘들지만 계속 유지시키는 거예요. 왜? 내가 이 사람을 지지하니까. 정치인인가 봐요. 그래서 위에 유지시키면서 내가 이 사람을 지지하다. uphold, 유지시키다, 지지하다예요. 자, neither. 자, 찌개진 니 둘을 갖다가 꼬매야 되는데 뭘로 꼬매요? 바늘로 꼬매잖아요. 그래서 니 둘을, 이 바늘을 생각하세요. 이 바늘. 니 둘을 바늘로 꼬매줄게. neither. 니 둘을 바늘. 자, discipline. 뜻이 세 개나 돼요, 사실은. 자, 숙제를 안 해왔어요. 그러면 숙제 안 해왔으면 뒤에 남겨서 써가지고 숙제를 풀리는 거예요. 그런 훈련을 갖다가 시켜서 벌을 주는 겁니다. 벌하다. 그게 학교 규율이에요. 그래서 discipline, discipline. 뒤에 써서 풀리는 훈련을 시켜서 벌을 준다. 그것이 학교 규율이다. 한 번만 더. 뒤에 써서 풀린다. discipline. 그렇게 훈련시켜서 벌을 주는 것이 학교 규율이에요. 자, frank, 솔직한. 대학교 가면은 학점이 A학점, B학점. 그 낙제 점수가 F학점이거든요. 보통 F학점 받으면 엄마한테 아유 A학점 받았어요 거짓말 할 텐데 F랭크를 받았어요. 등급, 랭크, 랭킹 할 때 랭크 등급이죠. F랭크 받았어요. F등급 받았어요. 솔직하게 얘기를 하는 거예요. F랭크 받았어요. 아 솔직하구나 이 학생. 솔직한. F랭크, 프랭크. F랭크, F랭크, 프랭크. 솔직한. 자, peel, 껍질 벗기답니다. 자, 양의 껍질을 벗기다가 피를 흘리죠. 그래서 peel, 피가 날 정도로, 피를 흘릴 정도로 껍질을 벗기다. peel, 껍질 벗기다. 예전에 peel 배웠죠? 이거는 뭐예요? 피를 잘 순환시키는 혈액순환제 알약이었어요. 그래서 알약은 피를 빨리 돌게 하는 거잖아요. 그래서 peel, 빨리 발음하고 이것은 peel, 장모음입니다. peel. 그래서 peel, 피가 나게끔 껍질 벗기다예요. 자, criterion, 평가의 기준입니다. 자, 신인 배우 오디션에서 누굴 뽑느냐 평가의 기준이 뭐냐면 우는 연기가 튀는 사람이에요. criterion, 우는 게 튀는 사람이 사람을 뽑는 게 바로 평가의 기준입니다. criterion, 평가의 기준. criterion, 평가의 기준. 자, salmon, 연어. 새들은 눈이 좋잖아요. 그래서 새가, 요 L은 발음 안 나요. salmon, 먼 곳에서 포착했어요. 연어를. 그래서 와서 잡아먹는 거죠. 새가 먼 곳에서 포착한 연어 생각하세요. salmon, 연어. salmon, 연어. 자, disposal, 배치, 처리, 처분. 자, 이곳에 도둑 사건이 많이 일어난대요. 그러니까 이 포졸들을 이곳에 배치했어요. 그래서 도둑 사건을 처리하고 처분한 거예요. 자, disposal, 이 포졸을 여기에 배치해서 도둑 사건을 처리, 처분했습니다. disposal, 배치, 처리, 처분. 자, disposition, 배치, 기질, 성향인데요. 자, disposition이 뭐예요? 포지션, 위치잖아요. 그죠? 각자의 포지션으로 가! 그러잖아요. 그래서 위치입니다. this, 이 포지션으로 내 좌석을 배치한 거예요. 영화 볼 때. 그래서 배치. 자, 보통 사람들은 앞에 앉는데 나는 뒤에 앉는 기질 성향이 있는 거예요. 그래서 이 자리를 선택하는 것은 각자의 기질 성향입니다. 자, disposition, 이 위치로 내 자리를 배치했어요. 아, 이게 나의 기질이야, 성향이야. 난 뒷자리가 좋더라. 기질, 성향. 자, 복습. sneeze, 순이가 츠, 재채기 했었죠? 자, uphold, 위에 hold, 잡고서 유지하는 거예요. 그래서 유지시키다, 이 사람을 또 지지하는 거죠. 지지하다. 자, needle, 니 둘을 바늘로 꿰매줄게. 바늘이었어요. discipline, 뒤에 남아서 써서 풀리게 하는 훈련을 시켰죠. 왜? 숙제 안 해와서 그렇게 벌했습니다. 벌하다. 이것이 학교의 규율이었었어요. 훈련, 벌하다, 규율. 자, F랭크, F등급 받았어요. 저 하면서 솔직한 거죠. 자, peel, 피가 날 정도로 껍질을 벗기다. peel.
자, criterion. cry, 우는 것이 누가 튀는가? 그것이 배우를 뽑는 판단의 기준이었어요. 판단의 기준. 자, salmon. 새가 먼 곳에서 포착한 연어였었죠. 연어. 자, disposal. 자, this. 이 포절을 여기에다 배치를 했어요. 그래서 도둑사건을 처분했죠. 배치, 처리, 처분. 자, disposition. 이 포지션, 위치로 내 좌석을 배치했어요. 나는 항상 뒷부분이 좋더라. 이게 바로 나의 기질, 성향이잖아요. 기질, 성향. 자, 테스트입니다. sneeze. 재채기하다. uphold. 유지시키다. 그리고 지지하다. needle. 바늘. discipline. 훈련. 벌하다. 규율. frank. 솔직한. 자, pear. 과일 등의 껍질, 가죽 등을 벗기다. criterion. 평가의 기준. salmon. 연어. disposal. 배치, 처리, 처분. disposition. 배치, 기질, 성향입니다. 어때요? 쉽고 빠르게 암기되죠?